मेरा नाम काटूस अली है, मेरा हाथ बहुत উপরেদি है। অনো হুনলাম এমপির মিটিং কর না কিতা? দূর মিয়া, তুমি আইয়া লাগাইছো বেড়া, ইনো গায়ে হলুদ হিমেলো। ইনো এমপির মিটিং মাইতা কই তুমি? ও, ওই, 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 গায়ে হলুদ ভুলি গেল। খালি তো মিয়া তাকো দূর মারা। এই যে তুই মিছা মাত মাতরে, কিতা যেন কস আমি কুছ বুঝতা নাই। হ্যাঁ? পারি না। I could stay like this, forever following you. Just don't get too far, and I'll be right where you are. You're a dream that I could finally see. I just want us to always be, to always be. আমাদের সাহেব মোশাররফ ওরফে কটাই মিয়া। আমাদের অপেক্ষার পালা এখন শেষ। আরও সাথে আছেন আমাদের কাট্টুশ আলী নামে খ্যাত আমাদের সিলেটের সুনামধন্য অভিনেতা রাসেল হামিদ ভাই ওরফে কাট্টুশ আলী। আমি অনুরোধ করছি মঞ্চে আসার জন্য। ইনো কিতা বা? ইয়া মাবুদ, অত মানুষ। मेरा नाम काट्टूश अली है, मेरा हाथ बहुत উপরেদি है। ইনো এই যে বিয়া অর, ও বা, দামান কইবা, হিমেল কইবা? ভাতিজা। ও ভাতিজার বিয়া, তান বাপর লগে মাতিয়া। আর শাম্মী, তান বউ, ও দুইজনর বিয়া আমিও ঠিক করছি। আইজ যে আনন্দ কররা আপনারা হকলে ইনো গান হুনলা, এই কাট্টুশ আলীর অবদান। আততালি দিতা নায় নি? তে নিরাই মনে মনে শীত লাগের নি? খেতা লাগবো নি? খেতার কুনু দরকার নাই। অখন ঘটনা অইলো, আইছি ইনো মজা করতাম আপনারা হকলরে লইয়া। অখন আপনারা মজা করাত রাজি নি? আসসালামু আলাইকুম। অনো হুনলাম এমপির মিটিং অর না কিতা? দূর মিয়া, তুমি আইয়া লাগাইছো বেড়া, ইনো গায়ে হলুদ হিমেলো। ইনো এমপির মিটিং মাইতা কই তুমি? ও, ওই, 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 গায়ে হলুদ ভুলি গেল। খালি তো মিয়া তাকো দূর মারাত। তুমারে চিনি না মনে করছো কটাই ভাই। তুমি দূর মারাত আইছো না, আইলা গায়ে হলুদ আইয়া কও এমপির মিটিং। এমরা কইরা, আমি দাওয়াত পাইছি মে। কুনানোর দাওয়াত? তুমারে কে দাওয়াত দিল? আমারে হিমেলর বাপে দিছে, শাম্মীর বাপে দিছে দাওয়াত। বাড়িত গিয়া কইছে বুলে, "ভাতিজা যাইও বেটা।" আমি আইছি। তারার আর কাম নাই, বিয়াত আর তারার কাম নাই, তুমারে কে দাওয়াত দের? বিয়া ঠিক করলাম আমি। এই হারামজাদা, কইলে নু অনো এমপির মিটিং, কইলে নির্বাচন আইছে। জানে ওলা করা, তুমি তো তুলিতাম নি। এরে হুন, ও তুই নি বিয়ার মাতো আছে। হয়। এরে, আমার ইয়ো সুনাউদ্দিন গেলা কই? আছনি? এরে, গিয়ে কতখান বেইমানি করছে, ইটা বুঝরায় নি? এরে চিনো নি? বহুত বড় তেলচুরা, যার ফ্যামিলি যায় ধ্বংস করিয়া। কটাই ভাই, কটাই ভাই, লাইন ছাড়িও না, তুমি তো মাফ পাইরায় না, মাফ পাইরায় না আমার। আইজ কিবা লাঠি ওটা তার পিঠিত ভাঙ্গিলে। না, ইগু ভাঙ্গিয়া মাঝে লইতে পারতায় না রে বা, দূর। ইগু লইতাম কিতা? ও হিমেলর বাপে দিব। দিব নে। বেটা বিয়া তো ডরে খরচ করিয়া নাই নিবা, তুমারে দিত না লাঠি লইয়া। এই, হাল্লা হাল্লা লাগাইয়া দিছস যখন, বিয়াখন আইছস কিতার লাগি? আইছি, ইগু সুন্দর ভাবে দিলা ওই, ওখানো লাগি আইছি। তুমি কেনে আইছো, ইনো কও চাই? আমি দাওয়াত পাইছি, গায়ে হলুদ আরম্ভ অই গেছে নি? গায়ে হলুদ শেষ। তুই আমারে বিদায় করি দিবে না কিতা? বিদায় করতাম না রে বা, তুমারে ইনো আনবার আইবা লাগি কে কইলো? হুনো চাইন বা, আমি আইছি। বন্ধুরা, আমাকে আপনারা চিনেন? জনসভা নি বন্ধু বেটা। এ জনসভা না রে বা, কটাই ভাই। গায়ে হলুদ ভাই, ইনো কই খালি দূর মারা তাও ওখানে। এই, এই, তুই নু হেদিন আমারে কইলে এমপির মিটিংগো যাইতাম, 500 করি লইয়া দিবে। এই যে কেন মাতি নাই না? দূর রে বাবা, মানুষের সামনে আইছো, অকল মাথা যেন বাদ মাতিলাও তুমি। এদিন ওলা মিছিল দেওয়াইলো, কইলো দিব বিয়ালে 300। আমি বাজারো চার হোটেলো বইতে বইতে তোর খবর নাই, গা চুর খানো। এরে হুনো, এরে, গোপন কথা কই দিমু। তুমি আছলা মিছিলর পরে। পারে না, পারে না। আছলা। পারে না, কইছে। থাকলে 300। আগে গেলে 500। ওই, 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 তোমার বাবাইন্তে আমারে গুল্লি করে। না, আগে গিয়া মরতাম। না, মাবুদ। তুমি মরো। কটাই ভাই, হ্যাঁ? তুমি তো বুঝরায় না, পাবলিক সিম্প্যাথি তো এটা। তুমি যদি মরি যাও, হ্যাঁ। বুঝছো নি? তে মনে করলা হইলে, করলা হইলে এটা পাস। বুঝছো নি? আমারে মারিয়া পাস করার। এরে, ও কাট্টুশ আলী, এখান কথা। নেতা মরতে তো দেখলাম না বে, খালি গরিব গুরবার হুরুতাইন মরে কেনে? আল্লাহ মাবুদ, তো ওই এক ঘটনা, তুমরা ঘটনা তোমারে আমি বুঝাইয়া কই। নেতা তো, নেতা তো থাকে নেতার ঘরো। এ অন্য উনানো বইতায়। না বে, আমি মনে করি দেখতেও কে দেখি না। দূর মিয়া, খানা, কুকরিয়া খানা মিয়া, হরিয়া মারবা, উনানো কেনে না আইলা? পারে না, ইনো বেটাইন বেটিন পারে না। একজনের বাড়িতে বড় দরবারি রে তুই। এ রে, নেতা মরে না বে, আমি দেখছি গরিবর ফুয়াইন গিয়া মরে কেনে। গরিবর ফুয়াইন মরে তো ও কারণে। মিসিং মিটলের আর লুক টুক দেখাইয়া লইয়া যাইন গি। নিয়া আগে নিয়া এগুর বন্দুকর নলা আগে দিলাইন, বুঝছো নি? আর আরোকে মারিতে টিকারও টান, হে শেষ। তুই তো আমারে নিছস 350, আমার আগর পয়সা কই, সাবেক? আইছি রে ভাই, ইনো এক গায়ে হলুদর অনুষ্ঠান অয় না, ইয়া তুমি লইয়া আইলা হিসাবর বই। ইখান আজীবন বাকির খাতাত লেখিয়া রাখো। ও হুনো, পাস করলে তোমার বাবাইন্তে পয়সা দিতে না। দিতে নাই, আমি গরিবর পেটো লাত মারিস না, আমার গুণ নগদ, তুই তোর ভাইয়া ফর বাদে, চাউল পাস, ধান পাস পাইবে নি। তোমার ঘরো টিন কয়খান কানা কও চাই? টিন কানা, পয়সা দিলা লিগে। দূর, পয়সা না, টিন কয়খান কানা অখান কও। তুই দিলাইবে না কিতা? আমি দিতাম না, আমার আতো উপরে দি। খালি ফোন দিলাইমু, দেখো টিন আইয়া তোমার ঘরো লাগি গেছে মিয়া। কতখান উপরে দি? আছে, বহুত উপরে দি আছে। অনো খাড়াইয়া কতখান আতাইতে পারবে? ইনো খাড়াইয়া মনে করিলাও এসপি, ডিসি। হ্যাঁ। আরো উপরে দি আছে, দরকার লাগলে যাইমু আরো উপরে দি। মেম্বারে তোর কথা হুনে নি? মেম্বার ইগুর খাইছলত বালা নায় রে ভাই, ইগুর লগে আমার বনিবনাত নাই এর লাগি। হুনছস নি? দেড় করার বেটা, তাই পারতাম না। সবটা পাইলিছি আমরা। আল্লাহ মাবুদ। কথা দিয়া কথা লইছি, বেইমান, ইগুরে রে। হুনো, সুরিকান্দির বেটাই। ইগুর কথাত কেউ পড়িও না, বেইমান। নিয়া ফাঁসাইলিব। তুমি অনো হিমেলর বাপরে ডাক দিয়ে না জিগাও চাই। এক পয়সার বেইমানি করলাম নি, এই যে বিয়া গাইলাম। কিতা? জিগাও। তারা এই বেইমানরে কেউ ধরতে পারে না। তারা যদি ধরতে পারতো, তবে উল্লাসে তা দিল নে। এরে, কটাই ভাই হুনো। এরা আমারে যে সম্মান দে, হ্যাঁ? বুঝছো নি? হ্যাঁ। আমার জানে কর, খাবর উবর গুলিয়ে ফুকি তুলি দিতাম গিয়া। এই, এই, তারে সম্মান করছে। ভাত খাইছে না, পেটর ভুকে মাতরে। খাইরা, মাইঞ্জা ভাত থেকে খাইরা। ও সামনে, সামনে কই, ওই আছেন। খাবা চাইরটা নিয়া নাইলে বদনাম গাইব। খাইছি, খাইছি। না করলাম না, খাইছি তোমার তান। হ্যাঁ। বহুত খাইছি। তুই আমারে জনসভার কথা কইয়া আমারে ফালাইয়া আইলে কিলা? জনসভা তো অইলো না, জনসভা অইলো গাঙ্গর হপারো, তুমি আইছো হপারো, ইখানো গায়েলু। ইখানো আমারে কইলে, আমার তো দাওয়াত আছিল, এক লগে স্যার হোটেল থাকি উঠিয়া সুরল্লা খান আইলে আমারে না, না, আমি অত পাগল অইছি, তোমারে লইয়া মরতাম, কানা বেটা, রাইতকাল লইয়া আইতাম তোমারে। আইয়া বেড়া লাগাই দেয়। আচ্ছা, আচ্ছা। আচ্ছা, এখন কথা কও চাই। হ্যাঁ। তোমার বউয়ে ডেইলি মাইর করে কেনে তোমার লগে? ডেইলি মাইর নায়। ইটা একটা হিসাব কিতাব আছে, সংসার চলতো। আজকে দেখো তোমার লাখান কত জনে নিয়া আমারে মিটিং মিছিল ফালাইয়া পয়সা দিব কইয়া দেয় না। দিব কিল্লা, তোমার কথা ঠিক নাই মিয়া। শুনলে নি? তোমার বউয়ে আমারে কইছে, ডেইলি মাইর, ডেইলি মাইর। আমি কতদিন গিয়া তোমার বিচার শেষ করি দিয়া আইলাম না নি? দিছি না নি, না করিও না। তুই জামাইর বউর বিচারো যাস কেনে বা? যাস কেনে? এর লাগি তবা করলাম, আর দিতাম না। রৌনর করা, তোমরা রাইতে যাও। একজন বিচারি দেখাই, বিচার করাইতায় নি, বিচার করাইতায় নি। আমি বার থাকি বারইয়ালে হে গিয়া জিকায়, তোমরার কিতা অইছে ওগু আমি দেখিয়া ও তো কথা ইতা আছে। ঘটনার মুড়ো যাও। আমি যদি দুইজনে মাইর লাগি যায়, আমি বাড়ি বাড়ি গিয়া জিকাই, "ভাই সাহেব, আপনারা কোনো সমস্যা আছে নি?" আমি কাট্টুশ আলী যেহেতু উপস্থিত ঘটনাস্থল, সমাধান করি দিলাম। দেখছেন? মুমিনি কাম বা, মুমিনি। না, না, এই বাড়িয়ে বাড়িয়ে গিয়া জিকাইতায় না। কটাই ভাই, तुम तो मैं नहीं जानता हूँ। मैं क्या बात जानता है? मैं हिंदी जानता है भाई। যদি পারতাম রে বেটা, একবার ইন্ডিয়া কিতা করলা এনে, হরি গেলা এনে? না, এই যে তুই মিছা মাত মাতরে, কিতা যেন কস আমি কুছ বুঝতা না হে। হ্যাঁ? পারি না। তুমি বুঝবা, तुम क्या बात बोलता हूँ, कटाई भाई। मैं तो बहुत अच्छा हिंदी बात जानता हूँ, मोटा मोटा बात। মোটা মোটা কথা নাই নি? মোটা মোটা, ইয়ে। এরে হুন। কত বড় বড়। অনো খাইলাইতাম তো বিয়া। গাড়িওয়ালা লইয়া দে আমারে। আউযুবিল্লাহি মিনাজ জালিমিন। ইখান না কইরা আইনি। বিয়াত মাইনষে তুমারে গাড়ি ভাড়া দি নিতো নি? ইয়াল্লা, কটাই ভাই, তুমি তো আমারে খাইছলত নিয়া বদলাও বা তুলা। দূর। বদলে এরে হুন। তোরে দিমুনে। শুক্রবারে, শুক্রবারে। না, না, ও, নগে শুক্রবার। শুক্রবারে অইতো না রে বা, দিতো না, লইলে। তার বাপরে ভাই, আনলেও ভাবি দিতে। লইলি মনে তুলা। লইলি দাম। দেখিও মতিন, ইগুন যেন লইরাম হুনো। হ্যাঁ। বহুত কষ্ট করি বুঝাই বুঝাই লইতাম ওই বেচারার গেছ থাকি যে মুরব্বি মানুষ গাড়িয়ে আইবা, আইবা। হ্যাঁ। বুঝছো নি? এরা তো মুরব্বি তো যাইতো বিয়াত, এরা গিয়া দোয়া দুরু করতো। বিয়াত এক দাগি আছইন খালি গিয়া খায়, দোয়া করইন না। না, দোয়া কর, এই, কইবে তান বিবিরে গরো খানি দিয়া আওয়া লাগবো। মুরব্বি দুই চাইরজন না থাকলে ইয়া, মাবুদ, তুমি দামান তুলতো কে? আমি এটা কটাই মিয়া মুরব্বি। বউ যদি এগু ফালতায় ফালতায় না, রাখতায় ফালতায় না, তুই গরো আনছো, এগু বিদায় করি দেও না খানি। আরে বাবা, খানি তুই যাইতাম না নি। কত দিবায় আমারে কও? দেখছেন নি, বাদ বই গেল। ফকিরর, ফকিরর, ফকিরর। তুমি তো বুঝরায় না, বাঘ বুয়াইছি না। ঘটনা অইলো গিয়া আর ইয়া, এই যে মনে করলো তান গেছ থাকি আমি 200 লইয়া যদি দেই, আমি মাতিয়া তো এগুন আইলো 200 বার অইয়া, আর না আইলেও নেনি। তে 50 বা 100 আমারে দিলে কি এমন কিতা দিবায়? দিলেইও। ইতারে কিতা কয়? দালাল। মিস্টার দালাল। তুই মিস্টার কাট্টুশ আলী না, তুই মিস্টার দালাল। মাতর মাঝে লইলি রে। ডিসি রে ফোন দিলাইলাম, মানে খালি ডিসির হালি তোর আল্লাহ তুই। তোর আল্লাহ, পুলিশ দারোগা দেখাচ্ছে না, আমি হার্টের রুগী। দূর রে, পুলিশ দারোগা না, আমার মিলিটারির লগে সম্পর্ক মিয়া। মিলিটারি? মিলিটারিও চিনি আমি। আমার হাত মুখে প্রচুর উপরে দি। তুমি তো বুঝো না। এরে হুনো, এমন উড়া খাওয়াইমু, আর বাড়িত যাইতে নায়। বাড়িত যাইতে নায়। তোমার কিতা মানে পাওয়ার দেখাইরায় না কিতা আমারে? আমি পাওয়ারর কথা কইরাম না। আমি কইরাম, তুই আমার লগে বেইমানি করছত। তুই উঠিয়া যার সময় আমি তোরে জিকাইলাম কই যাইতে। কইলে না যাইরাম গি বাড়ি বায়, আর আমারে কইলে তুমি যাও জনসভাত, আমি মনে করছি ও বাড়ি জনসভা। অনে তুই কুন মুনাসিবে খানির দাওয়াতো আইলে আমারে থইয়া? না বা, কটাই ভাই, কটাই ভাই, এরা ফোন দিতে দিতে আমারে না ছাড়া বিয়া বুলে অইতোউ না। ও, না, তুই কাজি না উকিল বা? আমি আবার একটা মাতাইলো, না বা, বিয়াত না গেলে অইতো না। তুই কাজি না উকিল বা? আমি তো বিয়া ঠিক করেছি রে, এবার মিডিয়া, মিডিয়া। তো তো শেষ, তারা তো গায়ে হলুদ দিয়ে না, বিয়া কালকে কবুল করা আগ পর্যন্ত আমার দায়িত্ব। তোর নি? হুনো। আছি আমি, আছি, আছি। টেকার লাগি করে করে আটে। হ্যাঁ। টেকা, দূর হ ভাই, এরার লগে আমার টেকার সম্পর্ক না, এরার লগে আমার মনর সম্পর্ক। ওই, ওই, বুঝলাম তোমার মনর সম্পর্ক। একটা খেয়াল রাখিও তোমরা হিমেলরে আর শাম্মীরে কইলা। ইগিয়ে ফ্যামিলিত যেমন মাইর লাগাইয়া দিয়া যাইবো, ইগিয়ে ও দাঁড় থাকি বিদায় দিবায়। এরে করে হারাইও না। ও সিনিয়র রাখিও। বহুত বড়, বহুত বড় ফেসার লোক। হ্যাঁ, কটাই মিয়ার ঘর ভাঙছে। কটাই মিয়ার ঘর ভাঙছে। এই, মাইর লাগাইয়া দিয়া আইও। ঘরো গিয়া উঠতাম পারি না। বালা বিয়ানে থইয়া আই। গুত করি উঠে, মাতাইলেও গুত করি উঠে। জিকাইলাম, কেউ আইছিল নি? কয়, আইছিল কাট্টু শালি। কইছি, টাটা ফালাই দিছে। বদনাম, বদনাম। বদনাম নাই, তোমার খাইছলত। বুঝছো নি? ইতা ছাড়ো, ইতা ছাড়িয়া কালকে তারার ওখান কিলা খুলাইতায়, নিজে লগে থাকিয়া খুলাইয়া দিয়া যাইবা, আমিও থাকমু নে। তুমি থাকিয়া কিতা বারা নিতায় নি? তুমি তো টেকা ছাড়া থাকতায় নায়। টেকা নাই বে। তে? গরিবর রুজ ভরতো না নি। ও ঘুরিয়া ফিরিয়া তো তোমার টেকা। তুমি টেকা ছাড়া আর কোনো দুনিয়া তুমি মানে আর কিচ্ছু বুঝো না। ও হুনো চাই, গাড়ি চড়ি যে আমরা কিতা দিয়া বা? চাউল আনি কিতা দিয়া? চালর টিন লাগাই কিতা দিয়া? ও দেখতর বাফাইন্তে কিতা দিয়া? পরার টেকা দিয়া না, নিজর টেকা দিয়া আনতা। তুমি তো পরার উপরে মিয়া বাড়াই যাও। রুজি চাইছি বে, দেখো চাই না, বলে, না, তুমি রুজি, আচ্ছা, গায়ে তো রুজি পাইতে না কই দিয়া? রুজি, আমি কই, সাহায্য খুঁজা যায় না নি? সাহায্য খুঁজতে একজন দরকার নি। দেখো চাই না, বলে, দরকার নাই বে। বিত্তশালীর গেছে আমরা গরিব অকলর হক আছে। এক জায়গা খেজা মারি লইলা। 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 এরে, তোর মাত বিকবো, তুই তো মাতিয়া দিছস। ওহা না, ও ঘটনা ঘুরি আমার আজ হাত উপরে দিকে মানছো নি তুমি? না, চাই না বলা। ও খালি হাত দেখায়। তোমারে তো কইলাম, ডিসি সাহেব আমার লগে আইলা অনে। খালি তান হালির বিয়া গতিকে আইজ মিস করিচ্ছ। কাইল ইনশাআল্লাহ উপস্থিত। অন্য যদি এগু লাশ পাইতাম না, তার দাড়ি তুই রাখলাম না, মামলা ফেলাইলাম। পাইলেও। এ আমির আলী মরবে নি? মরস। এদিন নিছি তারে এক দাওয়াতো, বুঝছো নি? দাওয়াতো নিয়া তারে বুয়াইছি, ও কাট্টু শালি রে। আর বেটা বুয়াইলে করি ঠেকলো নি? বদনাম নিবা, কইও না। বদনাম নাই। হকলে খাই গরুর মাংস 90 টেকা নেবে, হে গোয়াল মাছ 600 টেকা খাইলিছে। বুঝছো নি? বাদে কইলাম, কাট্টু শালি রে আর দাওয়াত দিও না, ওই দেখো বেমুনাসিব। হকলে খাইছইন 700, আর হে একলা 600। গোয়াল কই আমারে ভাঙ্গা সবাই লিছে। ওই তো, ওই যে তোর মন বাদ এর লাগি তোর দিছে। আমার মন বাদ। তোমার না রে গোয়াল যাইতে না। হ্যাঁ। তো এর লাগি তো ঘটনা হইলো যে গোয়াল কইয়া ভাঙ্গা সবাই লিখো বেইমানি। এগুলো তো বেইমানি না নি? তুই তো মানুষের লগে বেইমানি করবে, বেইমানির লগে বেইমানি। একজনেও কইতে পারতাম না। দুনিয়ার দার দুনিয়ায় বুঝে। তুই মানুষের বালাই করবে, আল্লাহ তোর বালাই বালাই করবে। করলাম। এই যে দুইজনের বিয়া, কইবা হিমের বাতিজা, বাতিজা, এই যে তারার বিয়া দিয়া দিলাম। ইগু কে দিল? এই ঘটনা তো আমি ঘটাইলাম। তো ইগুর ফিস নি রে? ফিস তো আর ইগু দিবা, তারা মুনাসিব করবা। ইগু তুমি রাখো না, আমার ব্যবসা তুমি আর দাও না। আর দিলাম না, আমি কইরাম নিরেন না নিরেন না। ওখানটা কইলা। ইগু কইছইন, বাতিজার বাপে কইছইন, তার লগে তো আমার একটা অন্তর সম্পর্ক। আস না ভাই গো, না। না, কারবারি না। না, না, কটাই ভাই, মুখ ফিরাইও না, না করলাম, কইলাম। আমি ফোন দিলেই মনকু। DC, DC, DC. তোর আল্লাহর ফোনও হাতে এখানে, বাদে কথা নেই না। এ দেখুন, কাট্টু শালি। কোনো গুন্দা বিছাইলে না, এখানে গাছে গুছে খালা করে। বই যাও, বই যাও, বই যাও। না, এ দেখুন, না, বই। ব্যবসা একলা করা যায় না, ম্যানেজার রাখা লাগে। ম্যানেজার হিসাবে রাখ, দাদা কোনো মন্তে চলি। কান্দিয়া মারো না, আমার মন তো নরম। নরম নায় রে ভাই, জাফলঙ্গর পাত্তর। জাফলং না, ভুল আছে। আমার মাথাত তুই একবার তা বুকুত আত দে, দিলা। আমার বুকু নাই। ওই, বুকু নাই। বুকুত আত দিছ। এবলা কসম করি কও। কতবার দাদার টেকা মারিয়া খাইছ? দিবে কইয়া দিছ। আসল হরি গেছে। বাউদি বেদনা করে, বুকুর বাউদি। হ্যাঁ, ইখান হুনতে না তার স্ট্রোক করবে। এ রেকর্ডে না হুনছো নি এটা? হ্যাঁ। ঘটনা হইল কি আর ইয়া? কথা বদলাইলা, কথা বদলাইলা। ও মামু, কথা বদলাইলা। কথা না রে বা, দূর। হনো যে জনসভার কথা কইছিলাম তোমারে যাইতে। তো হিনো গেলে তোমার উপকার হইল নে কিতা জানো নি? নেতা অকল আইলা অনে, এরার লগে তোমার একটা পরিচয় হইল নে। ভবিষ্যতে তুমি যদি মনে করিলাও বেমার আজার হলো, তোমারে বিধবা ভাতা লই যাইতাম পারলাম নে আমি। ও হুনো, আমার বউ আছে, তুই আমারে বিধবা ভাতা দিস। আচ্ছা, লইরা, অঙ্কু লইরা, বিধবা ভাতা লইরা। আমারে একটা প্রতিবন্ধী ভাতা দিল। আমি কোনো মতে চলি যাবো। প্রতিবন্ধী ভাতা, ইগু তো সরকারে বার করছে না। ইগু নাই। ইগু নাই, ইগু নাই, ইগু নাই। বিধবা, বিধবা, তুমি বিধবা। ওই দিলা, গরিব মানুষ চলমু নে। হ্যাঁ। তে তো এর লাগি তো কইছিলাম, ইনো আইয়া তো তোমার কোনো লাভ নাই, ইনো 100 200 সর্বোচ্চ। আচ্ছা, যাই হোক, তুমি যেহেতু আমারে কইছো, ব্যবসা একলগে হয় না, কথা কিন্তু আমি যখন কইমু, ওখানে সায় দিবা, রায় দিবা। দেশা যা কইলা, কইলা। ওখান ঘটনা হইল, হ্যাঁ। কিছুদিন আগে বিয়া করাইছিলাম আমি, হ্যাঁ। বুঝছো নি? তো কিছুদিন আগে না, বহু আগে বিয়া করাইছিলাম, আইজ থাকি 14 বছর আগে। ওখন 14 বছর আগে বিয়া করানি বাদে, ওখন 14 বছর তারার ফুরি গেছে, দামান আর কইন্যা। ওখন 14 বছর তারা ম্যারেজ সেরিমনি করে। আমারে দিল দাওয়াত, যে ঘটক হিসাবে যেহেতু আমি আছলাম, আমি থাকতাম। ম্যারেজ সেলিব্রেটি কোনটা বে? বুঝতায় না রে বা, তুমি বুঝতায় না। 14 বছর উদযাপন করছে তারা, উদযাপন। ও বা, জাগাত খাড়া, খালি আটকে। খালি আটকে নেবা। হ্যাঁ। খবর বিশ নি। এই সেলিব্রেটি আমারে বুঝা, আমি তো ম্যারেজ সেলিব্রেটি করলাম। উদযাপন করা, উদযাপন। উদযাপন। হয়। মজা করা। ও। ওখন জামাইর মুখ দেখি অত কাল্লা, গিয়া জিকাইলাম, "ও ফুত, 14 বছর সংসার করিয়া তুমি কিতা ই বেটির লগে খুশি নায়?" কইল, "না।" আমি কইলাম, "কেনে রে?" ঘটনা হইল, তাইর বাপে যে বিয়া করতাম, ওই সময় কইছিল, "যদি তুই আমার ফুরিরে বিয়া করস, তোরে আমি গুল্লি করি মারমু।" এখন হে চিন্তা করলো, তো তুই আছলি। আমি আছলাম। খালি গুল্লি গাল্লি দেখিতা দেখে। আর কইতাম না, বাদ দাও। হ্যাঁ। ওই ইমেল কই? আমার সামনে লই যাও। আও উঠো। মামা কই? আও বাবা। আও। আউকা। আজকে এরে হুনউকা মামা। টাকা পয়সা কিন্তু কিবা মাতুন না যান। ও হুনো স্যার। আপনারা ওদের তখন যান। আও, আমার বই নাও। রাঞ্চুন, বেচারা আমার বন্ধু মানুষ। আর বন্ধুত্বর খাতিরে শুধু আপনারারে বিনোদন দেওয়ার লাগি কইছইন যে, "কটাই ভাই, আপনে গেলে আমার এলাকার মানষে, আমার মেহমান মুসাফির অকলে আনন্দ পাইবা।" আসলে আমি কতটুকু আনন্দ দিতাম পারমু আমরা জানি না। কেউ আমারে ফোন করছইন, "বাবা, তুমি আওয়া লাগবো আমার ফুরির বিয়াত।" বলে, "মামা, আইমু।" এরপরে খালার লগে তো আমরার পরিচয়, তো আমরার কথাবার্তার মাঝে অনেক ভুল ত্রুটি অইছে, কারণ ভুল করিয়াও আমরার এমন একটা ক্যারেক্টার, ডিসিপ্লিনর ভিতরে থাকা যায় না। ভুল করছি আমরা, আমরারে পয়লা নম্বর ক্ষমা করিয়া দিবা। আমরার লাগি শাম্মী ভাবি, তো তারা দুইজনর লাগি তারার দাম্পত্য জীবন যারা সুখী হয়, আমরা তারারে শুভকামনা জানাইলাম। আর আপনারা সবাই দোয়া করতা। আর আমরা যুগ যুগ দেখতাম চাই এই জুটি ভালা আছইন, সুখী আছইন। আর আপনারার লগে দেখা অইয়া খুব বেশি ভালা লাগে যে আপনারা, আর যদি আমরার মাত কথাত কোনো ভুল ত্রুটি অই থাকে, অবশ্যই ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর আমরার সিলেটি নাটকর লগে থাকবা, আপনারা যারা আমরারে ভালা পাইন, তাহলে আমরারে ভালা পাইয়া যাইবা। ধন্যবাদ সবাই। ফরিং স্যার, আবনু কে হইলা রে? তুমি এনে স্টেজে গান গাইবা? মাটিয়া যাকে বইছে। এখান চেয়ারও তোরে কেউ দিল না। অত দামি মানুষ, তারে এখান চেয়ারও কেউ দিল না। এ কি আছি ফান্দে গলে পড়েছি প্রেম মালা মরণ বালা। প্রাণে আর সয় না দারুণ জ্বালা আমার। প্রাণে আর সয় না দারুণ জ্বালা। প্রেম ফুলের গন্ধে এ কি আছি ফান্দে, এ কি নিশি দিনে, অদর সাথে মন প্রাণ সদা মরণ বাধা। প্রাণে আর সয়ে না দারুণ জ্বালা। প্রাণে আর সয়ে না দারুণ জ্বালা। কোকিল মত্ত মধুর গানে, ভ্রমর মত্ত মধু প্রাণে, আমি কাঁদি বসিয়া নিরালা। সজনী গো, আমি কাঁদি বসিয়া নিরালা। কোকিল মত্ত মধুর গানে, ভ্রমর মত্ত মধু প্রাণে, আমি কাঁদি বসিয়া নিরালা। সজনী গো, আমি কাঁদি বসিয়া নিরালা। দিয়া তোমার প্রেমালিঙ্গন, শান্ত করো এ পোড়া মন। দিয়া তোমার প্রেমালিঙ্গন, শান্ত করো এ পোড়া মন। সরল তুমি, নাম তোমার সরলা, মরণ বালা। প্রাণে আর সয়ে না দারুণ জ্বালা। আহা, প্রাণে আর সয়ে না দারুণ জ্বালা। বাউল আব্দুল করিম বলেন, সোনার দিন ফুরাইয়া গেলে যাব চলে আমি যে একলা। সজনী গো, যাব চলে আমি যে একলা। বাউল আব্দুল করিম বলেন, সোনার দিন ফুরাইয়া গেলে যাব চলে আমি যে একলা। সজনী গো, যাব চলে আমি যে একলা। পাইব তো আর পিতা মাতায়, কি করিবে ভবের মায়ায়? ভাই বন্ধু আর পিতা মাতায়, কি করিবে ভবের মায়ায়? ভবের কোটায় লাগবে যেদিন তালা, মরণ বালা। প্রাণে আর সয়ে না দারুণ জ্বালা। প্রাণে আর সয়ে না দারুণ জ্বালা। প্রেম ফুলের গন্ধে দেখিয়াছি।